어머, 토토가 혼자 옷을 입고 있나봐요. 토토가 혼자 옷을 입고 있나봐요. 어머, 그런데 좀 이상하죠? 토토, 이리 와보렴. 옷을 뒤집어 썼잖니. 엄마가 도와줄게. 쉬어, 쉬어. 내가, 내가 토토가 할 거야. 그래? 정말 잘할 수 있겠어? 응, 토토가 혼자서 옷을 입겠다고 하네요. 정말 잘하는지 한번 볼까요? 머리를 쏙, 팔을 넣고. 우와, 잘했어요, 토토. 이제 다리를 바지에 쏙. 그래요. 아하하, 다 했다. 어? 토토, 어디로 가는 거예요? 토토, 지퍼도 올리고 단추도 채워야죠. 지퍼, 단추? 아... 바지가 흘러내릴지도 모른다고요. 아하하, 네. 지퍼를 올린다. 단추, 양, 차, 채워. 잘했어요, 토토. 혼자서 옷을 입었네요. 하하하, 토토는 잘해. 토토 잘해. 토토, 이제 엄마한테 자랑해도 되겠어요. 다 양해야지. 엄마! 엄마! 바이!